జనగామ జిల్లా పాలకుర్తి మండలంలోని మంత్రి క్యాంపు కార్యాలయంలో మహిళలకు బతుకమ్మ చీరలు, కళ్యాణ లక్ష్మి చెక్కులను మంత్రి ఎర్రబెల్లి దయాకరావు పంపిణీ చేశారు. ఈ సందర్భంగా ఆడపడుచులకు ఇష్టమైన పండుగ బతుకమ్మ అని, కుటుంబ పెద్దగా బతుకమ్మ పండుగ కానుకను మహిళలకు ఇచ్చే కొత్త సాంప్రదాయాన్ని తెలంగాణ రాష్ట్రం వచ్చాక సీఎం కేసీఆర్ మొదలుపెట్టారని పేర్కొన్నారు. ఈ కార్యక్రమంలో అదనపు కలెక్టర్, స్థానిక ప్రజాప్రతినిధులు, మహిళా సంఘాల ప్రతినిధులు పాల్గొన్నారు. మావ పోతాడు, కోడుకు పోతాడు, కోడలు పోతాడు. అత్తకింత కోడలు పోతుందా, కోడలికి అత్త పోతుందా? ఇంత ఇద్దరికి ఇవ్వాలి కదా. అందుకని ఇంత నలుగురు పని పోతే నలుగురికి ఇద్దామని డిసైడ్ చేసిన. ఇంత 80,000 మంది అవుతుంది, దాదాపు 2,50,00,000 అవుతుంది. లెక్కేస్తే పైసలు లేవు నా దగ్గర. ఏం చేద్దామని ఆలోచిస్తా అంటే నా కొడుకు మనవడికి తెచ్చింది, ఎక్కడ తెచ్చిందో మనవరాలు బిడ్డ, నా బిడ్డ 2,50,00,000 వాళ్ళే కొన్ని పంపిరు. గట్టిగా సపోర్ట్ కొట్టరా?